폴리 아티스트의 폴리는 20세기 초 헐리우드에서 활약한 효과음계의 대부 잭 폴리의 이름에서 비롯된 것인데요. 당시는 무성영화에서 유성영화로 전환되는 시기였기 때문에 잭 폴리의 작업 방법은 현대 영화 음향 시스템의 기반이 되었다고 합니다. 소리를 구현할 때 영상 그대로의 모습을 재현해 소리를 녹음하는 것이 아니라 진짜보다 더 진짜 같은 소리를 만들기 위해 폴리 아티스트만의 특별한 기술이 더해진다고 합니다. 실제로 녹음되어 있는 이펙트성 소리들을 제외한 영화의 어떤 느낌을 더 전달해 줄 수 있는 부분과 배우분들이 움직이는 소리들, 이런 감정을 줄 수 있는 부분들을 폴리 아티스트가 만들어서 넣고 있습니다. 경아들이옵니다. 경아들이옵니다. 폴리 아티스트가 소리를 입힌 부분이 어떤 장면인지 아셨나요? 네, 맞습니다. 용변 볼 때 나는 소리를 구현한 것인데요. 이렇게 영화 속 캐릭터의 상황을 대사가 아닌 소리로만 나타내야 하는 장면은 폴리 아티스트의 창의적인 기술이 필요하다고 합니다.